아이고 그렇게 음성으로 올려. 아이고 어떡하니. 아. 아. 봐봐. 벌써 학하는 거 봐. 하랑이지? 오, 실버 이렇게 어떻게 되려내가? 야야, 잘 부탁해. 믿을 고양이 너밖에 없다. 코 겁나 실룩실룩. 뭐야, 로라도 있었네? 한개 왔으니까 얼마나 놀라겠어요. 그냥 막 한번 보고 가버렸어. 두 번 보고. 그래서 경계하는 귀 봐. 길게 앞으로 해가지고. 응. 약간 찌그렸어. 이런데 오랜만에 본다. 꼬리 떠는 거. 아이 자세 봐. 위로 봐봐. 위에 젖병 움켜진 거 봐. 이거 시커면서 안 보여. 어휴. 머리를 자꾸 달라고. 그 집 가도 뭐 없어.
그만 둬. 진짜 잘 먹어. 소리. 그래서 씻고 있으면 좀더 이렇게 하고 있어. 너무 재밌어. 누가 오, 이 6이야. V가 7. 원래 들어간다는데? 사람이 사냥하는데? 어? 왜? 아,
얘들아 잡아. 잡아라. 시장터가 있으면 음식 구별에 따라 적극적으로 지원해가 됩니다. 신청은 교육부 홈페이지나 지역 교육센터를 방문해 수 있는데 식사를 한 뒤 30일 이후부터 1년 안에만 이렇게 이쪽으로 오면 얼굴이 보여. 너무요. 가까이 찍으라.